원래는 이 거실에 화면에는 안방 앞 발코니로 가는 터닝도어가 있거든요. 우리는 이 부분을 벽체로 막아주면서 안방에서 다른 용도로 활용하실 수 있게 계획을 좀 변경해봤습니다. 안방으로 들어가면 우리가 이 공간에 침대를 둘 거고 침대 끝에서 안방 발코니를 출입할 계획. 이렇게 들어가면은 우리가 주방이 작잖아요. 그러다 보니까 김치냉장고를 하나 더 두시고 싶은데 이 공간으로 김치냉장고를 둘 공간을 마련을 해드렸어요. 기존에 주방에 있던 세탁지를 안방 앞 발코니로 이사를 하고 그 맞은편에 김치냉장고가 있고 천정에는 빨래 건조대를 달아서 세탁하고 바로 빨래 열고 할 수 있는 공간을 이 공간에 다 마련을 해드렸기 때문에 죽는 공간을 조금 더 줄이게 되었어요. 원래는 샤시가 이렇게 길었거든요. 김치냉장고를 여기 두실 거고 그 부분에 이미지를 좀 가리려고 벽을 조금 더 돋고 그 샤시를 조금 줄이게 되었습니다.